Acts chapter 14. Ἐγένετά δέ ἐν Ἰκονίῳ κατὰ τὰ αὐτὰ ἐσῆλθεν αὐτοὺς εἰς τὴν συναγωγὴν τῶν Ἰουδαίων, καὶ λαλήσαι οὕτως ὡς τῇ πιστοῦσι Ἰουδαίων τῇ καὶ Ἑλλήνων παλοῦ πλήθος. Οἱ δὲ ἀπειθήσαντες Ἰουδαῖοι ἐπήγηραν καὶ ἐκάκωσαν τὰς ψυχὰς τῶν ἐθνῶν κατὰ τῶν ἀδελφῶν. Ἱκανὰ μὲν οὖν κράναν διέτριψαν παρεσιαζάμενοι ἐπὶ τῷ Κυρίῳ τῷ μαρτυροῦντι τῷ λέγῳ τῆς χάριτος αὐτοῦ, δίδαντι σημαῖα καὶ τέρατα γίνεσθαι διὰ τὸν καιρὸν αὐτῶν. Ἐσκίσθη δὲ τὸ πλῆθος τῆς πόλεως, καὶ οἱ μὲν ἦσαν σὺν τοῖς Ἰουδαίοις, οἱ δὲ σὺν τοῖς ἀποστόλοις. Ὥστε ἐγένετο ἁρμὴ τῶν ἐθνῶν τῇ καὶ Ἰουδαίων σὺν τοῖς ἄρκουσιν αὐτῶν, ὑβρίσαι καὶ λιθοβολῆσαι αὐτούς. Συνυντάντες κατέφυγαν εἰς τὰς πόλεις τῆς Λυκαονίας, Λύστραν καὶ Δέρβην, καὶ τὴν περίχωραν, κἀκαὶ εὐαγγελιζάμενοι ἦσαν. Καὶ τις ἀνὴρ ἀδύνατος ἐν Λύστροις τοῖς πασὶν ἐκάθητο, κωλὰς ἐκ κοιλίας μητρὸς αὐτοῦ, ὥς οὐδέποτε περιαπάτησεν. Οὗτος ἤκουεν τοῦ Παύλου λαλοῦντας, ὡς ἀτενίσας αὐτῷ, καὶ ἰδὼν ὅτι ἔχει πίστιν τοῦ σωθῆναι, εἶπεν μεγάλῃ φωνῇ· Ἀναστῆθι ἐπὶ τοὺς πόδας σου ὀρθός. Καὶ ἔλατο καὶ περιαπάτει. Οἱ δὲ ἄκλοι εἴδαντες ἅ ἐποίησεν Παῦλος ἐπῇραν τὴν φωνὴν αὐτῶν Λυκαονιστὶ λέγοντες· Οἱ θεοὶ ὁμοιωθέντες ἀνθρώποις κατέβησαν πρὸς ἡμᾶς. Ἐκάλουν τε τὸν Βαρναβᾶν Δία, τὸν δὲ Παῦλον Ἕρμην, ἐπειδὴ αὐτὸς ἦν ὁ ἡγούμενος τοῦ λόγου. Ὅτι ἱερεὺς τοῦ Διὸς τοῦ ἄνθος πρὸ τῆς πόλεως ταύροὺς καὶ στήματα ἐπὶ τοὺς πυλῶνας ἔνιγκχας σὺν τοῖς ἄκλοις ἤθελεν θύειν. Ἀκούσαντες δὲ οἱ ἀπόστολοι Βαρναβᾶς καὶ Παῦλος, διαρρηξαντες τὰ ἱμάτια ἑαυτῶν ἐξεπήδησαν εἰς τὸν ἄκλον κράζοντες καὶ λέγοντες· Ἄνδρες, τί ταῦτα ποιεῖτε; Καὶ ἡμεῖς ὁμοιοπαθείς ἐσμεν ὑμῖν, ἄνθρωποι εὐαγγελιζόμενοι ὑμᾶς ἀπὰ τούτων τῶν ματαιῶν ἐπιστρέφειν ἐπὶ Θεὸν ζῶντα, ὃς ἐποίησεν τὸν οὐρανὸν καὶ τὴν γῆν καὶ τὴν θάλασσαν καὶ πάντα τὰ ἐν αὐτοῖς, ὃς ἐν ταῖς παρωκειμέναις γενεαῖς ἔασεν πάντα τὰ ἔθνη περιοῦσθαι ταῖς ὁδοῖς αὐτῶν, καὶ τοὶ οὐκ ἀμάρτηρον αὐτὸν ἀφῆκεν ἀγαθουργῶν, οὐρανόθεν ὑμῖν ὑετὸς διδούς καὶ καιροὺς καρποφόρους, ἐμπιπλῶν τραφεῖς καὶ εὐφροσύνης τὰς καρδίας ὑμῶν. Καὶ ταῦτα λέγοντες μόλις κατέπαυσαν τοὺς ἄκλους τοῦ μὴ θύειν αὐτοῖς. Ἐπῆλθον δὲ ἀπὸ Ἀντιοκείας καὶ Ἰκονίου Ἰουδαῖοι, καὶ πείσαντες τοὺς ἄκλους καὶ λιθάσαντες τὸν Παῦλον ἔσυραν ἔξω τῆς πόλεως, ναμίζοντες αὐτὸν τεθνηκέναι. Κουκκωσάντων δὲ τῶν μαθητῶν αὐτὸν ἀναστὰς εἰσῆλθεν εἰς τὴν πόλιν, καὶ τῇ ἐπαύριον ἐξῆλθεν σὺν τῷ Βαρναβᾷ εἰς Δέρβην, εὐαγγελισάμενοι τε τὴν πόλιν ἐκείνην, καὶ μαθητευσάντες ἱκανοὺς ἐπέστρεψαν εἰς τὴν Λύστραν καὶ εἰς Ἰκόνιον καὶ εἰς Ἀντιοκείαν, ἐπιστηρίζοντες τὰς ψυχὰς τῶν μαθητῶν, παρακαλοῦντες ἐμείνειν τῇ πίστει, καὶ ὅτι διὰ πολλῶν θλίψεων δὲ ἡμᾶς εἰσῆλθεν εἰς τὴν βασιλείαν τοῦ Θεοῦ. Κερατονήσαντες δὲ αὐτοῖς κατ᾽ ἐκκλησίαν πρεσβυτέρους, προσηξάμενοι μετὰ νηστείων παρέθεντο αὐτοὺς τῷ Κυρίῳ, εἰς ὃν πεπιστούκεισαν. Καὶ διελθάντες τὴν Πισιδίαν ἦλθον εἰς τὴν Παμφυλίαν, καὶ λαλήσαντες ἐν Πέργῃ τὸν λόγον κατέβησαν εἰς Ἀτταλίαν. Κἀκεῖθεν ἀπέπλησαν εἰς Ἀντιοκείαν, ὅθεν ἦσαν παραδεδομένοι τῇ χάριτι τοῦ Θεοῦ εἰς τὸ ἔργον ὃ ἐπλήρωσαν. Παραγινόμενοι δὲ καὶ συναγαγόντες τὴν ἐκκλησίαν ἀνήγγειλαν ὅσα ἐποίησεν ὁ Θεὸς μετ᾽ αὐτῶν, καὶ ὅτι ἔνοιξεν τοῖς ἔθνισιν θύραν πίστεως. Διέτριβαν δὲ κράναν οὐκ ἀλήγαν σὺν τοῖς μαθηταῖς.